คานี้เล่าสังมาสังกา อันว่าสัพเพสัตตามวลหมู่ อันเขาต๋ายไปสู่โลกหน้า จุมปู่ปาวงศากระตำบุญไปหาผู้ม้วยมอด บุญจักรอดสันใด หรือตานไปนั้นเล่า ได้สูญเปล่าด้อมได้ บุญนั้นหายกว่าจ้อย ขอพระยอดซอยลอยบุญนา ได้เตสนากล่าวแก้หื้อหายแก่สงสัยแด่เต๊อะ อัตถะโข ภะคะวา เตสัง วะจะนัง สุตวา ในกาละนั้นไส้ พระตี้ไหว้ต๋นงาม กั๋นว่าพราหมณ์ผู้เฒ่ามาต้านเล่าปุจฉา พระสัตถาต๋นผ่านแผ้ว ก็จึงไขขะอุบแก้วเตสน์เตสนากล่าวเป๋นคาถาว่าดังนี้ ดูราถ้าพราหมณ์ผู้ใหญ่ผู้มีใจ๋ใฝ่กะนิงหายังญาติกาปี้น้อง อันต๋ายจากห้องเมืองคน บุญกุศลหลายแหล่ อันป้อแม่ญาติกาตานไปหาผู้ต๋าย จักผันผายไปรอดก็ด้วยผู้ม้วยมอดมรณะ จักต้องกติกาสามสิ่ง จึงอุดมยิ่งกุศล คือตานหื้อต๋นหน่อเนาภิกขุเจ้าผู้มีเพียรตังสามเณรใหญ่น้อย อันมีศีลจ่องห้อยบ่หนี ตานแล้วยินดีหลายแล อุทิศแผ่บุญไปหาผู้ต๋าย บุญตังหลายไปรอดไปจุจอดผันผาย กั๋นว่าผู้ต๋ายฮู้แล้วก็มีใจ๋ผ่องแผ้วโมทนา บุญนั้นนาบ่ไกลกาหลีกลี้หายไปตี้ตางใด เตี้ยงจักได้ไปยกย้ายออกจากค่ายตี้ผานปารมีญาณล้ำเลิศ จักได้ไปเกิดจั๊นฟ้า บุญแก่กล้านำไป ก็จักได้ไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์นั้นแลนา ดูราพราหมณาผู้ใหญ่ผู้มีใจ๋ใฝ่กาคุณนายังหมู่วงศาป้อแม่มิตรแก้วแก่สหายคามนา อันอนิจจกรรมละพรากใค่หื้อเขาได้ป๊นจากตี้ผาน จุ่งมีใจ๋จื้นบาน จุ่งมีใจ๋จื้นบานเลื่อมใส ตกแต่งว่ายังปัจจัยตังสี่ แป๋งใจ๋คลี่เจยบานละ หื้อมีอาหารข้าวน้ำวัตถุพร่ำนานา แล้วก็มาไป แล้วนำมายอถวายแก่ภิกขุเจ้าตังหลาย น้อยใหญ่ผู้มีใจ๋ใฝ่ศรัทธา แล้วก็อุทิศบุญไปหาผู้ต๋าย คุณเป๋นคุณหลายมากกว้าง ก็บ่อาจอ้างจ๋าไข บ่มีสิ่งใดเปียบได้แลนา เมื่อนั้นพราหมณาผู้เฒ่าฟังพระเจ้าไขจ๋า แก้ไขปัญหาหลายแล ก็หายแก่สังกา ก็มีใจ๋โสมนัสสา จมจื้นปีติตื่นเจยบานละ ก็นมัสก๋านก้มเกล้าลาพระพุทธเจ้าคืนสู่ยังตี้อยู่แห่งต๋น ก็มีด้วย ประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาอันกล่าวยังธรรมอานิสงส์ทำบุญไปหาผู้ล่วงลับก็บังคมนา สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลายเนาะ จบลงไปแล้วเนี่ย ก๋านกิ๋นก๋านตานนะ ศรัทธาเนาะ ก๋านกิ๋นก๋านตานต่างๆ นานาต่างๆ เนี่ย ตี้เฮาได้ทำบุญ ตานหยัง ตานขันข้าว ตานหยังก็ดีนะ เปิ้นว่าต้องกติกาสามสิ่งจึงอุดมยิ่งกุศล ไปตานหื้อกับต้านทศพลนะ พระภิกษุสงฆ์สามเณรผู้มีความเปียร ประพฤติดีปฏิบัติชอบ ตังวัดตังวา ตานไป ศรัทธา เปิ้นจะฮับได้ ถ้าเปิ้นอยู่อาก๋านตี้ฮับได้ก็ดี สมมุติว่าเปิ้นเกิดไปเป๋นเตวบุตรเตวดา อาหารทิพย์ของเปิ้นมีเนาะ เปิ้น เฮาก็ส่งไป เปิ้นก็บ่ฮับ บ่ฮับเนาะ เพราะว่าเปิ้นมีอาหารทิพย์ละ อิ่มทิพย์อะ กึ๊ดหยังก็อิ่ม กึ๊ดหยังก็อิ่มอะ วันนี้เอาลาบคุมสักกำเนาะ มันก็อิ่มไว้ละ มันไปเหมือนเฮาเยียะ มันบ่ได้เกี้ยวนี่แหละ ก็มาได้เกี้ยวแควนกับเปิ้นอิ่มทิพย์แล้ว สมมุติว่าญาติเฮาเกิดมา ต๋ายไป ไปเกิดเป๋นสัตว์ติรัจฉาน เปิ้นก็ฮับบ่ได้ ศรัทธา มันมีเปรตชนิดนึ่งนะ ตี้จะฮับได้นะ ตุ๊ลุงก็ลืมจื้อไปแล้วนะ ปลัดปัจฉุติวิเปรตเนี่ยนะ ฟังครูบาอาจ๋ารย์ว่าเนี่ยนะ แล้วเฮาก็อัน ตานไปหาได้เน่อ ศรัทธาเน่อ ไปตานน้ำตานธรรม ไปหาเขาเจ้าตังหลายตี้ล้มหายต๋ายละไปเนาะ ตานโกข้าวโกน้ำ ไปหาป้อหาแม่ ตี้เปิ้นล้มหายต๋ายจากไป พังพองเปิ้นก็หังว่าอันเนี่ย โอ้ ตั๋วเอ๋ย แม่เปิ้นต๋ายได้เป๋น 20 ปี๋ปู้นละ เปิ้นก็ไปเกิดแล้วก้า กั๋นว่าอี้ก็จบข่าวเหมือนกั๋นนะ ก็ตานไปเนาะ ว่าแสดงความกตัญญูเนาะ ถ้าว่าบุญนั้นน่ะ มันไปฮอดไปเถิง หรือว่าเปิ้นได้เป๋นเตวบุตรเตวดา บุญนั้นก็ไปไหน เหมือนกับสแตมป์ตี้เฮาบ่ได้จ่าหน้าซองกับหยังอะ มันก็จะปิ๊กมาหื้อเฮานั่นเนาะ อี้นะ เปิ้นว่านะ ก็เป๋นของเฮาอยู่ ฉะนั้นก็เฮาก็ตานไป ตานโกข้าวโกน้ำ เปิ้นอย่างช่วงหน้าเนี่ยเนาะ เดือน 12 เนี่ย เปิ้นจะตานสังกา เปิ้นจะตานสลากหากไม้กา เปิ้นจะตานข้าวลุ่นบาตร เปิ้นจะตานข้าวสลากอย่างเงี้ยนะ ก็ตานไป เปิ้นตานกั๋นโลๆ เฮาบ่ตานเนี่ยนะ ป้อแม่เฮาจะไปกิ๋นหยังเนาะ ก็ตานไป เปิ้นนัก เฮาก็มีปอสมควรก็ตานหน่อย ตานอย่างน้อยนะ ก็ตานไปฮะเนาะ ขอบคุณเจ้าภาพในวันนี้นะ ศรัทธาญาติโยมตังหลาย ว่านี่ปี้หนานดิบ ปม เลินตอกสิ้น เปิ้นมาตอกสิ้นถวายหื้อตุ๊ลุง อันมันจะหื้อไว้ ตุ๊ลุงปองก็ถามมานะ อันตอกสิ้นนี่มันจะหื้อ เปิ้นจะมีไม้เฮ แล้วค้อนหน้าแว่นเฮ เอ๊ะกะ อันแล้วอันนั้นก็อย่างสิวนะ มันจะเหลี่ยมนะ มันปุ๊กมันก็เป๋นไม้นะ เปิ้นก็เอาตอกตั้งแต่งอนลงไปนี่ สีข้างกับนาก้าตี้กำก่อนนะ เฮาก็บ่ใค่เย้งก็แหละ เปิ้นมาเตื้อสองเตื้อยามนี่เฮ้ย ใค่เปิ้นเอาตึงวันอะ ตอกตังหลัง ตอกตังหน้า แข้งขา หัวเข่า แขน เปิ้นก็โทษเป๋นชั่วโมงเหมือนกั๋นเนาะ ในขณะตี้เปิ้นทำหน้าตี้นะ เปิ้นว่าจะไปอู้หยังเนาะ เปิ้นบ่อู้ เฮาก็บ่อู้นี่ ปล่อยเปิ้นตอกติ๊กๆ อ้ายก็หิจะหลับติ๊กๆ อะ เปิ้นบ่อู้ ขอบคุณ ปม เลิน เดี๋ยวก่อนนะ อันนี้ก็แม่หลวงหม่อน แม่หลวงหม่อนนวล พรหมมาแบนนะ อายุ 103 ปี๋ อยู่ดีกิ๋นได้อยู่เน่อ ต๋าก็แจ้งดีเป่ง เป่ง ต๋าใสเป่งแจ้ง หูนี่ระบบเสียงเอาไปหน่อยนึ่ง แล้วก็เตียวได้อยู่ บ้านเลขตี้ก็ 130 หมู่ 8 บ้านป่าเบาะ ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูนนี่ เปิ้นก็มาฮอมก้าน้ำก้าไฟ 100 บาท ฮอมกั๋นเตดตุ๊ลุง 100 บาท ยินดีนะ อุ้ยหม่อนเน่อ 103 ปี๋ เอามาเถิง 120 เน่อ เอามาเถิง 120 อันเนี้ยคนเฮานี่จะมีบุญอยู่ได้เป๋น 120 ปี๋นี่มันก็แล้วบุญใผบุญมันนะ บ่ใจ้ว่ากิ๋นข้าวลำอย่างเดียว กิ๋นอาหารดี มีโปรตีน แล้วมันจะอายุยืน บ่ใจ้ อาศัยบุญเก่าตวยนะ ศรัทธาเน่อ อาศัยบุญเก่าซ้ำเติมเนี่ย โอ้ อันใดก็มีอาโลอาโตนได้แต่เป๋นคนมั่งมีสีสุข งูง่างูงาไปก็มีนะ ศรัทธา มันอนิจจังนะ เปิ้นได้อยู่ดีกิ๋นดีกับเฮา กับอันอาหารก๋านกิ๋นแต๊ๆ เนาะ ศรัทธาเนาะ อันนั้นก็อยู่ไปตันไป ปอหมอเลินตอกสิ้น นี่ นานดิบนี่นะ เปิ้นวงเล็บนะ เป๋นนานดิบ ฮอมก๋าน้ำก๋าไฟ 100 บาท ฮอมกั๋นเตตุลุงก็ 100 บาทเนาะ อันนี้ก็เป๋นลูกสาวของป้อหนาน ปอหมอเลิน อาจารย์สิรินภา พรหมมาแบน อาจารย์น้องไฟ เปิ้นก็เป๋นอาจารย์สอนแล้วเนาะ มหาวิทยาลัยเทคโนโลยีราชมงคลล้านนา เจียงใหม่เนาะ เปิ้นก็ร่วมทำบุญก๋าน้ำก๋าไฟ 100 บาท แล้วก็กั๋นเตตุลุง 100 บาท อันนี้ก็อยู่บ้านเดียวนะ ป่าเบาะนะ ป่าเบาะก็งามนะ ศรัทธาเนาะ ขอบคุณเนาะ ครอบครัวพรหมมาแบนเนาะ แล้วก็ตะเจ๊านี่ต๋อนบ่ายก็ป้อหลวงเปี๊ยก ป้อหลวงเปี๊ยกนี่ขับรถเก๋งมาเนาะ แล้วก็อาจารย์เกษม ปัญโญ พร้อมกับอาจารย์ศรีภรรยาแม่ครูก็มาตวย เปิ้นอยู่ห้วยปันจ้อย บ้านห้วยปันจ้อย เวงหนองหล่องนะ ไปมาหาแว เกยร่วมก๋านร่วมงานกั๋นมา ก็บ่ล้ำลืมฟังตุ๊ลุงตึงวันนี่เนาะ ก็เลยมาฮอมบำรุง 200 บาท ขอบคุณเนาะ ขอบคุณป้อครูเกษมตวย พร้อมกับครอบครัวป้อหลวงเป๊กตวยเนาะ ห้วยปันจ้อย ร่วมกิ๋นร่วมตานตวยกั๋น เอาปอนกั๋นตึงหลงกั๋นเนาะ ศรัทธาเนาะ เอาปอนหมู่นะ เอาปอนกั๋นก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธา ปอนกั๋นตึงหมู่ตึงหลงตึงหลาย เปิ้นก็บอกว่า จีวิตตี้มีก้าต้องสร้างค่านิยมหื้อแก่ตนนะ มีอยู่สี่ประก๋านตวยกั๋นนะโยมเนาะ จีวิตตี้มีก้าต้องสร้างค่านิยมหื้อแก่ตนสี่ประก๋าน นึ่ง หื้อมีจิตใจ๋โอบอ้อมอารีนะ โอบอ้อมอารีนี่ก็หมายความว่ามีตาน มีเสียสละ โอบอ้อมอารี เฮาไปหันเปิ้นตุ๊กข์ยากไร้เข็ญใจ๋ เอาสตางค์ปันเปิ้นพ่องนี่นะ เอาอันนั้นอันนี้ยกยื่นยอปัน อันนี้ก็เป๋นก๋านหื้อนะ จาคะ เสียสละ เสียสละหื้อเปิ้นนะ เปิ้นด้อย โอ้ ข้าวก็บ่มีกิ๋นเนี่ย กอกหม้อ เดี๋ยวเปิ้นก็ขอตานกายนะ เฮาหื้อเปิ้นนะ อย่างคุณบิณฑ์ บรรลือฤทธิ์อะ เปิ้นหันน้ำตากลางตาง เปิ้นเอาหื้อหมดอะ เอาหื้อคนนั้นคนนี้เนี่ย ข้อตี้สอง ศรัทธาญาติโยมตังหลายนะ อู้เถิงว่าข้อตี้นึ่งเนี่ย เฮาได้หยังจากเปิ้น เปิ้นเอามาตาน เฮาใจ๋ดีเด้อ ใจ๋ดีขนาดแหละ อย่างตุ๊ลุงนี่มันโจกบ่ใค่ดีนะ ศรัทธาเนาะ อย่างว่าไปงานสลากกา เปิ้นหื้อจก เอาอันนี้ อันนี้รอบแรก จกเบอร์เนาะ อันนี้สลากโจกเนาะ ใผได้พ่องไอ้นะ มาเตผ่อสูญเปล่า รอบสองเนาะ รอบสองมาจก มา เฮาก็อธิษฐานจะดีนะ มาผ่อแล้ว เตผ่อสูญเปล่า ได้เลขศูนย์ เณรโตตอมสังเนี่ยนะ ได้โจก ปวดตุ่นนั้นปันปายกั๋น เอา ยังมีโจกสักเตียว มันแปลกเหมือนกั๋นนะ ศรัทธา แต่มันเป๋นอาน้อยมาละ มันเป๋นอาน้อย เป๋นเลี้ยงควายมันนะ กั๋นว่าเอา สูเขาเลือกเอา เอาไหนนะ เปิ้นแจกเนาะ แจกของนะ เฮาก็เลือกจัดดีนะ เผื่อมาผ่อนี่ ได้ด้อยแล้ว ผมว่าบ่ดี มันจะหาดี หังเปิ้นนี่ดีกั๋นหมดอะ เฮ้ ก็แปลกเหมือนกั๋นเนี่ย มันจะเหมือนเฮาซื้อเนาะ เฮาซื้อเอาไปเลย เอาเต็มตี้อะ เอาข้อต่อไปนะ ศรัทธานะ สอง วจีไพเราะ นี่ อู้ม่วนจาหวาน ปิยวาจาเน่อ ศรัทธาเน่อ อู้กับลูกกับหลานกับเปิ้นปี้น้องจาวบ้านก็อู้ม่วนจาหวาน จะไปแป๋งปากแข็งนะ เปิ้นจะไป เปิ้นว่าอย่างผ้าบักเหล็ก เปิ้นว่านะ มันเป๋นจื้อว่าอู้อย่างผ้าบักเหล็กอะ มันน่ะบ่เหมือนกับกิ๋นเหล็กกิ๋นขางเนี่ย เปิ้นว่านะเนาะ มันอู้ม่วนนะกะเนาะ ป้อก๊าแม่ขายนี่สำคัญเน่อ เจ้าก็อันน่ะ ตุ๊ลุงก็ก่อนจะเข้ารายก๋านนี่นะ มาลายเนี่ย เปิ้นก็อันนั้น หลวงพ่อก็บ่อยู่เนาะ ตุ๊ลุงเฝ้าวัดนี่ เอารถเข้ามา รถปิกอัพ เปิ้นว่าเปิ้นมาขายอันเครื่องดูดฝุ่นน่ะ ฟลุก ฟลุก อย่างเงี้ยนะ ตุ๊ลุงก็บ่ฮู้เรื่องมันนะ เฮาก็ว่า เออ หลวงพ่อ หลวงพ่อ อันตุ๊ลุงก่ำลังบวชนี่ อ้าว หลวงพ่อไปไหนอะ หลวงพ่อลุงดอยไปบวชกะ อัน มาตื้อตี้ๆ อันปอจายนายมายิงก็มาเนาะ ก็เดี๋ยวจะเอาน้ำยาอันใส่อันมอบแมบครับ อันนี้หลวงพ่อใช้น้ำอะไร น้ำยาอะไรวะ ก็ตุ๊ลุงเอาจุ๊บๆ น้ำก็ถูอันนี้ เถิงอู้มันยาวนะ มันก็ใก้เข้าวิทยุแล้วเนาะ อัน เดี๋ยวผมจะสาธิตให้ดูนะ เออ บ่ต้องสาธิตหรอก บ่ต้องเนาะ ตุ๊ลุงจะอันจางใจ๋เนาะ ก่อยมาวันใหม่ปะเนี่ย ผมมาตื้ออยู่ตี้ๆ แล้ว โอ้ ก็เดี๋ยวก็จะเอาพุ่ม เอามาอัน เอาพุ่มสักให้หมออ่ะ แล้วมาสักพุ่มอ่ะ มันจะอุ่นใจ๋ขายของเปิ้นน่ะเนาะ เปิ้นตื้อตี้ๆ นี่เขาก็ เพราะนั้น เดี๋ยวตุ๊ลุงจะออกรายก๋านกั๋นด้วยเนาะ เดี๋ยวได้เวลาเนี่ย เปิ้นแต่จะไปอ่ะ มันตื้อนะ ป้อก้าเนี่ยเนาะ วจีไพเราะอู้โมนจาวานนะลุงเน่อ จะไปอู้เอ็กซะเอ็กต๋ำ นี่ อู้เอ็กซะเอ็กต๋ำนี่ก็เสียงหั้นน่ะเนาะ อู้หื้อมีหางเสียงอ่ะเนาะ เออ ละอ่อนสู่เขาไปตี้ไหนมากั๋นเนี่ยนะ อู้เอ็กซะเอ็กต๋ำ แป๋งหน้าโจ้ อย่างโง่โศกนี่ ใผมันเข้าใก้อ่ะเนาะ อู้โมนจาวานเนี่ย กำอู้กำจาเนี่ยสำคัญก็แล้วนะ ศรัทธาญาติโยมตังหลายเนาะ อู้หื้อเปิ้นฮักก็ยากนักจักหวัง อู้หื้อเปิ้นจังก็กำเดียวก็ได้ เป๋นป้อก้านายขายนี่เปิ้นเก็บกดจะดีอะ ซ้ำเตอนี่เปิ้นนี่ ต้องยิ้มแย้มแจ่มใสอะนะ เปิ้นฝ่ายต้อนฮับโดนเนาะ อันก็เปิ้นเข้าร้านนะวะ ข้อตี้สาม สงเคราะห์ชุมชน นี่ ชุมชนน่ะ เปิ้นสงเคราะห์ไปรอดศรัทธา แล้วยามเดี๋ยวเนี่ย เพราะว่าน้ำท่วมตังเจียงฮายปู้นนะ มีบ้านเนี่ย บ้านตี้มันจุ่มน้ำเนี่ย ศรัทธา มันขี้โคลนเนี่ยนะ ขี้เปอะเนี่ย มันลุกหน่อยมาแล้ว เหลือผ้านุ่งโคใบนี่มันดีออก เป๋นละอ่อนนักเลงก้ำสังกายเนี่ย เพราะว่ามันจะมีหยังสุกเสริญประกาศโต น้ำมันมากำเดียวอะ ปี๋ต๋อนนั้นนี่เอาหมูขึ้นตังแจ่นบุญเนี่ย ไก่นี่ไหลน้ำไปหมดว่ะ นะ เพราะนั้นศรัทธาญาติโยม สงเคราะห์ชุมชนก็หมายความว่า เดี๋ยวเนี้ยนะ อย่างอาจ๋ารย์เปิ้นจะไปวันตี้ 9 เนี่ย ศรัทธา ใผมีเครื่องนอนเครื่องนุ่งห่ม ของละอ่อนนักเลงก็ดี ของคนใหญ่ก็ดี ผ้าห่มตี้นอนตี้มันดี ก็เอาไปฮอมเนาะ นะ เปิ้นจะเอาไปสงเคราะห์หื้อกับเปิ้นตี้ประสบน้ำภัยน้ำท่วมเนาะ มีผ้าห่มตี้นอนก้าเนี่ย สัปปะอะไยเต๊อะเนาะ เฮาก็ฮู้ก็หันกั๋นว่า ก็เวลาน้ำท่วมก้าไฟไหม้ก้า มันตึงมีอันเป๋นศูนย์ มันไหลน้ำไปหมดเนี่ย มันไปค้างสังเนาะ มีผ้าห่มก้า มีผ้าห่มตี้นอน สลีหมอนมุ้ง หรือว่าจะมีผ้าเสื้อผ้าตี้มันใจ๊ได้ซักเฮเนาะ ซักเฮแล้วก็เอาน้ำยาปรับผ้านุ่มนะ ใส่หื้อมันหอมไว้นี่เนาะ แล้วก็เอามาตี้วัดปากตางเจริญเนาะ เปิ้นจะเอาไปหื้อชุมชนนะ ศรัทธาเนาะ ได้บุญตวยเนาะ สงเคราะห์ชุมชนนะ อัตถจริยา ข้อตี้สี่ ข้อตี้สี่นี่ก็วางตนให้เสมอ แหม สมานัตตตา กำผาเปิ้นว่า มีความวางตนวางโตเสมอกับปี้น้องจาวบ้าน บ่เอารัดเอาเปรียบเปิ้นนะ อยู่เสมอตนเสมอฐาน สมานัตตตา สี่อย่างเนาะ ศรัทธาเนาะ ฝากฟังไว้ว่า โอบอ้อมอารี วจีไพเราะ สงเคราะห์ชุมชน วางตนให้เสมอ นี่ อันนี้นะ เอาแต้มกำนึ่ง ศีลเนาะ ศรัทธา เฮามีศีล ทุกคนมีศีลธรรมเนี่ย ตี้อย่างสโลแกนของ อบต. หมู่บ้านแสนสุข หมู่บ้านแสนสุข ทุกคนมีศีลธรรมอะ เอ้ย มันมีสามสี่กำเหมือนกัน ลูกก็ลืมไป แต่เฮามีศีลนี่เป๋นอาภรณ์เนาะ ศีลบ่ได้อยู่ตี้พระเนาะ บ่ใจ้ว่า พวกเนี่ยฮับศีลตุ๊แล้วก็ เดี๋ยวนี้หมดจดสดใส ก็บ่ใจ้ ศีลมันจะอยู่ตี้พระ มันจะอยู่ตี้ตุ๊เจ้า ธรรมะก็มันจะอยู่ตี้วัด นี่ ธรรมะนะ เงินก็บ่ได้อยู่ตี้เศรษฐี แม้แต่ศีลอยู่ตี้ก๋ายกับใจ๋เฮาน่ะ ศีลนะ อยู่กับก๋ายกับใจ๋เฮา เฮาบังคับใจ๋เฮาน่ะ ศรัทธาเนาะ ศีลอยู่กับก๋ายกับใจ๋ของเฮา ธรรมะเราอยู่ตี้ไหน ธรรมะก็อยู่ตี้สติของเฮา สติปัญญา สติของเฮาระลึกได้นะ ธรรมะ เงินคำกำแก้วนี่อยู่ได้กู้ตี้เด้อ ตี้คนตี้มีความขยัน นี่ หมายความว่า มีเงินมีคำเนี่ย อยู่ตี้ความขยันกว่าจะได้เงินมันมานะ ศรัทธาเนาะ เงินคำกำแก้ว แต่เฮาบ่คักหมั่นเนี่ย มันก็บ่ได้เงินได้ทอง เดี๋ยวนี้เปิ้นก็ก้วยนั่นแหละกะเนาะ ช่วงนี้ก็เปิ้นขึ้นลำไยกั๋นเนี่ย เปิ้นขึ้นลำไยกั๋น ก็กอบโกยติ๊กๆ กั๋นเนาะ มันคนฮับจ้างเนี่ย มันจะได้หัวคิดเนี่ยเนาะ คนฮับจ้างนี่นะ ได้ห่อข้าวก็ไป เฮาผ่อแล้วกั๋น เฮาไปตี้ไหนมันเจ้านะ รถเปิ้นจะจอดหมดต๋ามฮิมตาง หมดตี้ปากตางเจริญกั๋นนี่นะ ก็เดี๋ยวแม่ญิงลงรถไปละ ไปซื้อของกิ๋น เจ้า เจ้านี่เสื้อหนาวก็หนาว มีเกินปาดอันนี้ มีเกินอยู่บนรถ ปอใจ๋อยู่ตางบน แม่ญิงอยู่ตางลุ่ม ไปเถิงโคกาดก็ซื้อของกิ๋นไป เปิ้นไปเหมาโด ศรัทธา เปิ้นไปเหมาขึ้นลำไย กั๋นเวลาว่าอัน โผแม่กู่นึ่งน่ะ เปิ้นได้เป๋นปันป๋าย ว่ากั๋นว่าลำไยมันเป๋นก้อนนี่นะ มันเหเนาะ น่ะ เปิ้นได้ก้าน่ะ มัน แม่ก๊านี่ ป้อก๊านี่ก็ ถ้าเตอก็กั๋นมันได้ขายดีก็ดีหน่อยเนี่ย มันออกหัวคิดโด อันคนฮับจ้างเนี่ย ใจ๊พลังแฮงก๋ายแฮงใจ๋ ถ้าว่าใผโวยก็ได้เงินนักเอี้ย นี่ มันเป๋นอี้โด อันนั้นก็ก๋านฮับจ้าง มันบ่ได้หัวคิดหยัง ถ้าว่าเฮาจ่างเก็บนะ มันก็จะได้เงินเป๋นกอบเป๋นกำ กะว่ากิ๋นมา เออ เดี๋ยวนี้เฮาได้มานี่ 500 แล้วเนาะ ไปเถอะ วันเนี้ยย่างกิ๋นไว้ก่อน เอา ย่างกิ๋นกั๋นไว้ก่อน มากิ๋น กิ๋นแล้ว สตางค์เสี้ยงแล้วบ่ ก็แล่นหางานอันนี้ เออ อันนี้นี่มันรวยจักเตื้อเนาะ อันก่อนเดี๋ยวลุงก็ฮับจ้างเนี่ย ก็แล้วเวลาผู้ย่างก็ได้มา วิดเวลาไปวันก็เถิง โอ้โธ่ นาทีเฮาได้เท่าไหร่นะ 60 บาทนี่วันเนี้ย สมัยวัน 60 อะ โอ้ นาทีเฮาได้แล้วนี่น้อยเนี่ย กันเวลาเอาเยียะก๋านต่อนึ่งนี่มันได้เถิงวันเนี่ย เยียะก๋านหลายก็อย่างว่านั่นเนาะ มันโมน กันเยียะก๋านหลายอะ อย่างเฮาผ่อเปิ้นมุงหลังคาโฮงหลวงพ่อเนี่ย ละอ่อนวัยรุ่นก็มีนะ ซักเยียนหลายผู้ เขาเยียะก๋านเขาอู้กั๋นไปเพลินเว้ย เพลิดเพลินไป เฮาผ่อเขาก็เป๋นตี้โมนน่ะ ก็เขามาก็งอมเนาะ มันโยน มันเป๋นกองทัพงูเห่าโด มันสี่แพ็คนี่นะ ขึ้นอยู่ตังบนแล้วก็ลงมาตังลุ่ม มันเอาโหงหากั๋นน่ะ แม่หลวงหันเออ ตี้เปิ้นโหงเต่าน่ะ เน็ตขนาดน่ะ อันโหงเต่า อันใดรอดก็เอาไปตี๋นี่นะ มันอย่างเปิ้นเล่นโกนน่ะ ปั๊บปิ๊บปั๊บปิ๊บปั๊บปิ๊บเนี่ย ผ่อแล้ว ในคลิปอะ เป๋นตี้ไขโหดอะ โอ้ เขายังมาเก่งอยู่เลย อันนั้นศรัทธาญาติโยมตังหลาย เยียะก๋านคนเดียวมันอิดหิมต๋าย เยียะก๋านหลายเหมือนเปิ้นหลิ้น อย่างตุ๊ลุงว่านั่นกะเนาะ เยียะก๋านนี่กำเดียวก็แล้ว ก๋านคนหลายน่ะเนาะ อันนั้นศรัทธาญาติโยมตังหลาย พูกนี่ก็เอานี่มาว่าแถมกำนึ่งก่อน วัย เกี่ยวกับวัยคน วัยพัก วัยผ่อน วัยหยังต่างๆ เนาะ ก็เอามาว่ากั๋นแหม เอาละบ่ ศรัทธาญาติโยม เดี๋ยวนี้เหลือแถม 15 นาทีเนี่ย เพราะว่าสายมันตอนนี่มันบ่แฮงนะ แล้วยิ่งลุงโดมเปิ้นนั้น สู่ภาคปกติแล้วก็บ่หลาย ตังเมืองฝางก็เปิ้นมีโอกาสอะ เอ้า โทรเข้ามาเนาะ นะ โทรเข้ามารอบสอง เดี๋ยวกั๋นออกรายก๋าน 5 โมง ตุ๊ลุงก็จะไปอาบน้ำอาบหนอง ไปเกมสถานตี้สวดมนต์อันนี้ ตุ๊ลุงตึงไปอยู่ปู๊นก่อนเนาะ ไปแป๋งเตนกำสังกาเนี่ย โอ้ พระน้อยมันแตนตุ๊ลุงอะ ไปแป๋งเตน แป๋งหยัง แป๋งกอบหนังหื้อหลวงพ่อ แต่ตุ๊น้อยนี่ตึงแป๋ง แป๋งกับตุ๊ลุงนั่นน่ะ เจริญปอน ไหว้สาธุ แม่บัวพัดบ่ เจ้า แม่บัวพัดต้นซาน เจ้า อัน ลุง ฮะ ไปถามว่าเทวทูตตังห้านั้นมาอย่างว่องนะ เพราะว่านั่นเนอะ ตุ๊ลุงก็บ่ฮู้เนาะ ถามตี้คนฮู้เหมือนกั๋นเนอะ เพราะว่านั้นเทวทูตลุงฮู้ อีเจ้าก็ว่า แม่บัวพัดต้นซาน ฝาง ฟังอยู่นะลุงเนอะ ขอบคุณเนอะแม่เนอะ เจ้า สาธุ แต่ว่าคาถามันน่ะ เทวทูตตังห้า บึดฟังครูบา บึดฟังครูบาเนอะ โทรถามครูบาเนอะ เจ้า ตุ๊ลุงนี่มันตอบปัญหาไปนะเนาะ โอ้ เจ้า ฟังอย่างเดียว โอ้ เจ้า สาธุ ฮู้แล้วว่าตุ๊ลุงฮู้เนี่ย เออ ฮู้ก็ฮู้ในใจ๋เนี่ยนะ เจ้า โอ้ มันผิด โอ้ เจ้า เจ้ามาถามไปนะ สาธุ เทวทูตตังห้าแต่ยังเนี่ยจ้ะ นะ ในธรรมมันก็มีเหรอ ตุ๊ลุงก็เคยเอามาเตสน์เหรอ ธรรมก็มีนะ เทวทูตฮู้อีก อ้าว ขอบคุณแม่บัวพัดเนอะ สาธุ เจ้า สาธุเจ้า ตุ๊ลุงว่าก๋างๆ ไว้เลย มันต้องมาถามปัญหาตุ๊ลุง ทีมงานเปิ้นมีคำตอบ ถามพระครูสุเมธครับปุ้น อาจ๋ารย์เปิ้นบอกว่า ตุ๊ลุงไปอู้อย่างเดียวก็บ่แล้ว มันตอบปัญหาเปิ้นอะ มันตอบบ่ถูก ตุ๊ลุงก็นักแกเหมือนกั๋นแหละ ไอ้นี่ ไปห้ามถามปัญหาเนอะ กันว่าถามปัญหาว่า ตุ๊ลุง อันนี้มันเป๋นน้ำพริกต๋าแดงอะ และอันนี้มันเป๋นลาบจีนอะ อันใดจะลำ อี้นี่ตุ๊ลุงตอบได้ ว่าเป๋นกำหลิ้นนะ สุมาเต๊อะ เนี่ย ฟังกั๋นสบายๆ แต่บ่ต้องถามปัญหาเนาะ ปัญหาตุ๊ลุงตอบบ่ได้ ทีมงานตอบปัญหาเปิ้นมี อันพระครูอภิวัฒน์ก็ดี พระครูสุเมธ พระครูสมหวัง พระครูสถิตก็ โอ้ หลายนะ อันนี้นี่ ปุตโต พระไตรปิฎกเคลื่อนที่เดโมแหละนะ อันนี้นี่ถามปัญหานี่ตรงประเด็น แต่ตุ๊ลุงนี่บ่กล้าตอบปัญหาหื้อใผ เข้ามาแถมศรัทธาญาติโยมนะ ก็เดี๋ยวจะโทนสายเนาะ 190 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่แดงอะ แม่จิรพันธ์นะเจ้า โอ้โห ปี้น้องตังเวียงป่าเป้าแต๊ หนองบัวแม่ขจารเจ้า แม่จิรพันธ์ โอ้ ฟังต้านอยู่เน้อ ตั้งตึงวันเจ้าก็ฟัง มาค่ำก็ฟังเจ้าต้าน โอ้ ดีก่ะ ฟังตุ๊ลุงเทศน์อยู่นะตะกี้นะ หั้นน่ะ อันแม่ฟังตางใดน่ะ อ๋อ ฟังตางแอปนี่เจ้า นาการนิดนาแกเน้อ ตุ๊ลุงก็ฟังแล้วเนาะ เปิดเตือนอาจารย์นั่น อ๋อ วันตี้ 12 มาเนาะตุ๊ลุงเนาะ อันแม่ก็เมินเนาะ 12 โอ้ มันไก๋หานี่เนาะ โอ้ ไปก่ะ ปะกั๋นก่ะ ปะกั๋น ตุ๊ลุงไปนอนปู้นเนาะ 11 ตุ๊ลุงก็ไปนอนปู้นเนาะ เจ้า เจ้า โอ้ ขอบคุณแม่ ฮะ เจ้า เจ้า โอ้ สาธุ สาธุ อันนี้ผู้นำบุญตางสายเวียงป่าเป้า หนองบัวแม่ขจารเน้อ ป้อบุญเย็นเขา เจริญ เจริญปอน เจ้า อยู่ตางใด แม่ธรรมตับเต้า อำเภอไชยปราการ มาแถมแล้ว แม่ธรรมตับเต้า แต่เจ้าบ่ได้โทรหาใครหรอก หั้นน่ะ ไหว้พระแล้วก็หลับเหียแต่เจ๊าอะ อันก็อากาศมันก็บ่เป๋นหยัง ก็หลับไป บ่เป๋นหยัง ไชยปราการเนาะ เจ้า อ๋อ โอ้ย เปิ้นทำบุญไหน ไปกับเปิ้นไปบ่ได้เหียแต๊ อัน มาบ่ได้อะ มันเจ็บหลัง กระดูกทับเส้น บ่เป๋นหยัง ก็อยู่บ้านฟัง เปิ้นก็จะถ่ายทอดเสียงตวยนะ ถ่ายทอดเสียง ไปยังเวียงแหงวันนั้นเน้อ ฮะ ถ้าจะไปยังวัง ไปเวียงแหงเน้อ พัดเว่อพัดว่าเนี่ย เอาอย่างใดแล้ว อู้ ลอยแพแล้ว ถ้าได้เป๋นเจ้าอาวาสอยู่เวียงแหงกะ ก็นี่ได้วางแผนดีๆ นะแม่ มาเป๋นตี้ไขโหดตั๋วเก่า อี้แต๊ดู คนตี้มีรถน่ะ ตี๋นปุดน่ะ ก็มีรถนะ แต่ ดูเนาะ เจ้ากับเราเนาะ นั่นเนาะ แม่ธรรมตับเต้า ฟังชัดเจนดีนะแม่เนาะ ชัดเจน ฟังนำบ่อสว่าหั่นน่ะเนาะ เจ้า โอ้ ดีก่ะ บึดก็ฟัง สาธุเจ้า คืนบึดก็ฟังอันหลวงปอแถม หลวงปอเปิ้นจะมาเตสน์เมื่อคืนนะ 2 ทุ่มเถิง 4 ทุ่ม เปิ้นติดงานเตสน์สองเตื้อละเนาะ แต่ว่าตนแตนเปิ้นก็ตึงเน็ตนะ พระครูเปิ้นก็เน็ต เจริญปอน กราบไหว้สาตุ๊ลุง โอ้ ป้อน้อยมาอยู่แต๊ โอ้ ขอบคุณนะป้อน้อยเน้อ ครับผม โอ้ จะโทรตะกี้ก็ว่าตอนหลัง ตอนหลังนี่เนาะ เร็วเกินหน่อยหลาย มันตึงสายห่างเนาะ ครับผม โอ้ แต่ฟังตุ๊ลุงอยู่นะ โอ้ ฟังตลอดเวลา อีกอะ ทุกองค์ ครับผม เพราะว่า โอ้ โดยการบริหารเวลา ไม่ได้จะถึงวันที่ 12 กันยาสักเกือบ ก็อดเอา เดือนหน้าเนี่ยกะเนาะ เดี๋ยวนี้สิงหาแล้วเนี่ย วันที่ 12 สิงหานี่แม่บ้านก็จะไปที่ นั่นกะ แม่บ้านเปิ้นไปปู้นโล จะไป ดีละ ดีละ ปะกั๋นปู้นเนาะ ครับผม แม่สาลีก็จะไปด้วยนะครับ แม่จงดีอะ อ๋อครับ จงดีนะ ครับ นั่นกะ พูกเจ้าจะประกาศหื้อเปิ้นแถม เปิ้นขาดคุณแถมกั๋นนึ่งนะ ครับ ครับ เปิ้นก็ ดีจังนะ สะพานบุญเปิ้นแข็งแรง โอ้ นะ แต่กะสะพานบุญเปิ้นแข็งแรงแต๊ๆ อ๋อ โธ่ ครับผม เป๋นน้ำบุญกุศลตุ๊ลุง นั่นเนาะ โอ้ แต่กะ มาจากนี้ก็บ่มี บ่ปะตุ๊ปะปะเจ้าก็บ่ฮู้เลยปะอะหยังละ มันก็บุญกับคืนเนี่ยนะ ป้อน้อย ถ้าเฮามีวิทยุไปฮู้จักกั๋นฮู้เนาะ วิทยุเนี่ย โอ้ ต้องขอบ แต่เจ้านี่ โอ้ ตุ๊ลุงว่าใค่ชัดเจนเป๋น ปั๊บปั๊บ เสียงมันแตกอะ นั่นกะอัน มันก็ แตก มันช้าเจ้ ช้าเจ้อะ เพราะฉะนั้นเดิมมันก็ บางกำ บางกำ บางกำก็ชัดนะ อ๋อ มันเป๋นหวัดอะ มันก็สะเตอก็เกี่ยวกับระบบอินเทอร์เน็ตพ่อง ใจ้พ่องแอเนาะ ครับผม มันเป๋นหวัด เออ ครับ ลุงอยู่นั่นน่ะ เอา เขากราบไหว้สาเด้อ ขอบคุณป้อน้อยนักๆ เด้อ ครับผม สาธุ พูกก็ฟังแถมเจ้านึ่งเนาะ พูกเจ้า ตุ๊ลุงนี่นอนจู้เก้าก้างเนี่ยเนาะ วันนี้ก็ วันนี้เขาออกของเนี่ย เพราะว่าตุ๊ลุงได้เปิดวิทยุยะ ตุ๊ลุงเฝ้าเสาอะ พูกนี้ก็ม่วนเน้อ อาจ๋ารย์เปิ้นไปไหนเปิ้นก็เอา แต่เอาตังลุงเปิ้นเปิดจ๊ะ แต่ตุ๊ลุงก็มีปัญหานะ เอาใส่ธรรมวะเนี่ยนะ ถ้าเปิ้นหื้อเปิดก็เปิดไป เฮาก็บ่จะได้มาเฝ้าเนี่ยตลอดเลยโล เฮาเอาธรรมมา เอาใส่ในแตนน่ะนะ ก็มาจบอันนั้นมันก็ต่ออันนั้น จบอันนั้นมันต่ออันนั้น ม่วนดีเฮ้ย แล้วก็เอาวอไปตวยนี่ ฟังวอตวย ผ่อสลาไปตวยนะ ก็เดี๋ยวอันนี้จะจบแล้ว อันนั้นต่อนะ เอาเพลงขันปิ้นเตอ ปิ้นเตอ เป๋นเพลงอันนี้พ่องก้านี่ เพลงธรรมะนะ ต่ออีกกำนึ่งอะกะ แต่มันก็จะได้ยินเฉพาะกาเดียนสถานีห้วยตองสักเนี่ยนะ แต่เตียนฝายหินครับ เนี่ยครับ เปิ้นก็รายการเปิ้นประจ๋ำเปิ้นมีโด ภาครายการเปิ้นนะ ภาครายการเปิ้นมี แต่ว่าจะได้ยินก็ตังสายโซน ตังจอมตองกา อย่างเนี้ยกะเนาะ ตังเวียงป่า เวียงหนองหล่องเนี่ย ก็ฟังกั๋นไปเนาะ พูกนำเจ้านึ่ง ปู้นนั่นเน้อ วันตี้ คงจะปู้นน่ะได้ยินโทรเถิงกั๋นนะ อันฝายหินนี่คงจะวันพัดหน้าหวังตุ๊ลุงนะ แต่ว่าเปิ้นแปลงแล้วก็พูกมื้อนี้ก็ตุ๊ลุงได้ออกแล้วนี่ เออ สายตังนี้นี่ ก๋านออกเนี่ยนะ มันถี่โดนะ อย่างแม่จันติ๊บอะ มันได้โทรมาสักเตื้อแล้วเนาะ แม่จันติ๊บเขาก้าอะ ตี้เปิ้นจังโทรมานี่นะ เออ ตังหลวงพ่อมานิดขึ้นได้ยินเนี่ย เปิ้นฟังค่ายไหนคืนไหน หัวเนิ่มเจ้านะ หลวงพ่อมานิดเขาตัง แม่พร แม่ยายพรก็โทรมาเนาะ ถามได้ยินนะเนาะ ยายพรได้ร้องโงแดงนะนะ ก็มันเกี่ยวกับว่าเปิ้นฟังตี้เนี่ย เตื้อจุดบอดก็มีนะ สองตี้กั๋นนะ อันนี้มันได้ฟังไหนกำแล้วอะ ไอ้โด คนเฒ่ามาตัดพ้อต่อว่าตุ๊ลุง มาลุก็ลุพร้อมกั๋นนะ ไอ้โด หยังไม่ลง ไอ้เนาะ ก็อัน ดอยสุเทพก็บ่ได้ยินอะ ไอ้ ฝายหินก็บ่ได้ยินอะ เนี่ย มาลุพร้อมกั๋น เปิ้นบ่จะลุ ไอ้เนาะ อย่างดอยสุเทพเปิ้นอาจจะหยุดปรับปรุง มันดังโซ่โซ่ เออ เฮาลองลักฟังบ่รอด ดังโซ่โซ่อะ แล้วก็อันฝายหินนี่เปิ้นแป๋งเสาใหม่ ทำกำก็ใส่ปิ๊งปิ๊งอะเน้อ เนาะ เหลือแหม 5 นาทีก็โทรกั๋นเข้ามาเน้อ สะดานน่ะ 0899556506 เนี่ย โอ้ ได้ 12 สายต่อมว่าทำเนี่ย วันพูกนี้ก็จะบ่ได้ลืมเน้อ ศรัทธาอยู่โซนตางโฮงเฮนดงป่าหวายนะ เปิ้นจะป่อยป๋าเน้อพูกนะ วันตี้ 8 พูกวันเสาร์ ไปป่อยป๋าตั๋วละบาทตวยกั๋นนะ ป่อยป๋าคืนสู่ธรรมชาติ ตี้ตานน้ำปิงหน้าวัดวังขามป้อมนะ หน้าวัดวังขามป้อม ตุ๊ปี้น้องเนาะ เจริญ เจ้า ปอน สาธุลุง เจ้า รายงานว่าหนองบัวไชยปราการแดดแล้วเนอะเจ้า บ่หันตะวัน อ๋อ เออ ตอนนั้นแดดแล้วเหรอ เจ้า อ๋อ หลังอำเภอไชยปราการเนอะเจ้า บ้านหนองบัว เออ อันนี้แม่นหยังก่อ เออ อันบ่บอกจื้อ อันหนุ่มอยู่ตุ๊ลุง 57 อ๋อ หนุ่มอยู่นี่ เจ้า ฟังก็เอาไว้สอนลูกสอนหลาน เนี่ย แม่ขจารย์หนองบัวเนาะ บ้านหนองบัวไชยปราการ อ๋อ บ้านหนองบัว เออ แต่กะ เจ้า หลังอำเภอเจ้า อยู่หลังอำเภอ อ๋อ ไชยปราการ เออ รายงานตุ๊ลุงบ่ได้ว่า อันมืดบ่บด มืดๆ ก่ำลังหันแดดบ่าเดี่ยวเนี่ยจ้ะ เออ คือกำลังใจ๋เนอะเจ้า โอ้ ขอบคุณหลายๆ เนอะ นี่หลังอำเภอเนาะ เจ้า หลังอำเภอเจ้า วัดก็บ่เกยได้ไปนอนนะ มาฟังรายการอี้ไว้ฟังลูกสอนหลาน ฟัง โอ้ นั่นน่ะ เอาอันน่ะ ฟังแล้วก็เอาสอนลูกสอนหลานน่ะเนาะ พูกเจ้าเนอะ เจ้า ฟังแถม เจ้า ขอบคุณนะแม่เนอะ ขอเนอะ ปี้เนอะ เจ้า สาธุ เจ้า นะ อายุบ่ยังเถิง 60 ฮ้องอ้ายฮ้องปี้เนอะ ถ้าว่าอายุเปิ้นเถิง 60 นะ อย่างตุ๊ลุงเนี่ย ใค่ว่ามันหน้า เจริญปอน ตุ๊ลุง ฮะ นมัสการ อยู่ไหนแม่ ปี้ ฮะ อยู่ ปี้ แม่อายจ้ะ อ๋อ แม่อายอะ แม่หยังก่อนี่ ฟองคำน่ะ เออ โอ้ แม่ฟอง โอ้ ตะหมอกตะว่า แม่ฟองคำ เออ แม่ฟองคำ อยู่แม่อายเนาะ บ้านหยัง เจ้า สันต้นมือเว้ย เออ สันต้นมือ เออ ปี้น้องเดียวกั๋นนะก่อ สันต้นมือ อันเนี้ย ตุ๊ลุง ฮะ จะถามว่า ถ้าเฮาไปวัดลูกเฮาใส่บาตรต้องหมุน ใส่บาตรหน้าบ้านเฮาได้ก่อ ก็คันเปิ้นมากุมข้าว เฮาก็ใส่บาตร เฮาหากะมัน เฮาไปมันลุก เฮาก็ใส่บาตรตี้หน้าเฮือน ตี้ตู้โฮ่เฮาน่ะนะ เออ ก็ได้นะกะ ได้บุญนะกะ โอ้ ใส่เต๊อะ อันนี้นะ